I'm so sure that now Punk is single, divorced. These two will definitely end up together because, I mean, you saw the chemistry they had together yesterday. It was fire and butter combined together. You know what happens whenever you bring butter close to fire? But I mean, this is crazy. Their feelings never die, and Pimai is badly in love with her to an extent that he told his brother, "I want you to do everything in your power, anything that you can do, to make sure that this lady gets her daughter back. I mean, and I want to get back together with her. I want to be with her. I miss her. I want her. I want to be part of her life." I'm like, yes, boy, do what you want because this girl is lonely. She needs someone who genuinely loves her. We don't know why this man, the so-called ex-husband, is behaving like this because, according to her story or to her side of the story, the one she narrated to Pima, she was like, "It just happened one day, and he told me he wants a divorce." We didn't see them arguing. We didn't see them fighting because at first I thought maybe she went through domestic violence. Maybe she was abused. That is why she asked for the divorce. And it turned out that she never asked for the divorce. But surprisingly, it was the husband who just woke up one day and they're like, "I don't love you anymore. I want a divorce." I mean, who does that? Marrying someone, and after three or four, whatever it is, you just wake up in the morning and be like, "I don't like you anymore. I want a divorce." Who does that? I mean, why did you marry me in the first place? Let's talk about it first. I mean, and now after that, I remember when she narrated that story, she was like, "The only thing I asked him was, as long as my daughter stays in my life, as long as she is part of me, I got no problem." Yeah, she cried. But after years, now he is changing his words. It's not even after years, it's like after months. He is not allowing her to see her own daughter. He is changing his words, his promise. He is breaking it. And it turned out that Floy Prez's sister is the one cohabiting with this guy. Should I call it cohab? It shows like they have been in a relationship for a very long time. It might be that this lady is the reason why these two broke up, is the reason why they divorced. We have this kind of questions. Maybe they broke up because of her. Maybe he asked a divorce because he wants to marry her. We don't know. Maybe she is the reason why these two ended up divorcing each other. But I mean, I feel sorry for Ploy. And at the same time, I feel sorry for Ploy Prez because this is her sister and this is her best friend. Guys, anyway, guys, I don't want to talk much because that episode was mostly about those two. Let's get into Epi 12 and I'll catch up with you at the end of it. Oh my God. ฉันชื่อทิวรีนางจิรานนท์แม่บอกว่าทิวรีคือทิวรีอัญมณีของแม่แต่ก็แปลกทั้งที่ฉันมีค่าขนาดนั้นแม่ก็ไม่เลือกฉัน She killed herself. Ooh, she committed suicide. This is triggering because her mom went through the same thing. Oh my God. Ooh.
This is so sad. History is repeating itself. Yeah. Oh. เชื่อว่าเราจะไม่สารเชื่อได้เพราะเขาไม่มีเวลาเลี้ยงดูคนอื่นเต็มที่ครับก็เห็นว่าแบบนั้นค่ะแต่สิ่งที่ฉันไม่เข้าใจคือถ้าพี่ดีเขาจะมีผู้หญิงคนแล้วเขาจะอยากได้น้องเพย์ไปทำไมคะOh my God, she has no shame. She even attended this. How could she? Oh my God. He dated these two. This guy, oh my God. I'm so mad at you. How could you date sisters? ฉันยังสาหัสมากไม่รู้ว่าแกเกลียดน้องขนาดนี้อ่ะขอโทษนะที่นัดมาที่นี่อ่ะถ้าจะนัดก็ต้องนัดมาที่นี่ถูกแล้วไม่มีใครรับมือกับมันได้เท่าเราหรอกกาแฟไม่ดีหรือเปล่ากลิ่นไม่ค่อยดีนะมีอะไรจะพูดก็พูดมาก็อยากจะพูดตั้งแต่วันที่โทรไปถ้าพี่ไม่ตัดสายซะก่อนก็คงไม่อยากฟังอะไรในตัดสายเราสองคนมีอะไรต้องพูดกันได้หรอพี่ก็แค่อยากได้น้องเพย์คืนน่ะน้องเพย์เขาเป็นลูกพี่นะนั่นสิถ้าอยากได้หวยแสนชั่วนั่นเอาไปดิจะมาเอาลูกเพื่อนจะไปทำไมอ่ะ
เฟรมบอกว่าพี่ลำบากจะต้องเซ็งร้านไปตรวจบ้านพี่ดีบอกว่าเป็นพี่ที่เป็นญาติพี่ดีพี่ดีต่อส่วนแม่น้องเพก็เป็นมกรนิยายอย่างว่าโหแต่ชั่วสมชื่อจริงๆแล้วชั่วไอ้ข้อทีเราก็พูดไปตามความรู้สึกอะเข้ามาให้มาใส่ไปไอ้จางแล้วพวกเราสยับเลยแต่น้องก็ได้ไปเห็นกับตาตัวเองแล้วไม่ใช่หรอคะว่าพวกพี่ไม่ได้เป็นแบบนั้นอ่ะเอาเป็นว่าพี่พร้อมแล้วพี่ก็มั่นใจว่าพี่สามารถเลี้ยงลูกพี่ดีได้พี่ขอให้พี่ดีคือลูกพี่ก็พอ No mother can fail to raise their own kids unless they don't want toOh my god. จะไว้ลองคิดดูนะคะแต่จะคิดได้ดีกว่าเดิมถ้าพี่พลอยรับปากก็จะเลิกยุ่งกับลูกเองคนแบบไหนชีวิตจะแยกลูกกับพ่อกับแม่ตลอดเวลาพยานหลายคนนะครับแต่ผมไม่เห็นคนชื่อมิวที่พวกผมเป็นพยานเลยเด็กนั่นก็ทำไม่ได้ขู่เธอแต่นางไม่ยอมเสียหน้าเอาตัวเขาไม่ยอมตบตีไม่ใช่เรื่องใหญ่ถึงจะยุ่งก็เหมือนจะทำอะไรได้นั่นดิคิดยังไงก็จะมีแต่นางนี่แหละที่ทำให้เสียเรื่องมากกว่าถ้าเข้ามายุ่งศาลที่ไหนจะยอมฟังเมียใหม่คนเป็นพ่อพูดเพราะอะไรพวกเราถึงยื่นคำร้องขอเป็นผู้ปกครองขอได้ยินพยานต้องทำดีครับประการที่หนึ่งดิฉันมีความรักเด็กหญิงเพทาเป็นลูกสาวที่ดิฉันอุ้มท้องมาเป็นเวลา9เดือน That is everything ดิฉันมั่นใจว่าดิฉันสามารถดูแลใส่ใจและให้ความรักอย่างที่ดิฉันทำเสมอมาประการที่สองฉันมีความพร้อมงานที่ดิฉันทำมีความยืดหยุ่นเรื่องเวลาไม่จำเป็นต้องเข้าสำนักงานช่วยจะมั่นใจว่าดิฉันสามารถดูแลเด็กเพทราได้ด้วยตนเองและประการที่สามดิฉันไม่แสดง Please give her a chance to be with her but it's not even a chance she deserves all the rights มันไม่ได้เป็นเพียงแค่คำกล่าวอ้างเท่านั้นค่ะหมดคำถามนายมีอะไรจะสักค้านไหมผู้ร้องให้การว่าตัวเองมีความพร้อมที่จะดูแลเด็กหญิงเพทราส่วนบ้านที่อยู่นั้นก็เป็นบ้านที่สามีเก่ายกให้ส่วนเรื่องงานก็มีความยืดหยุ่นและความมั่นคงล่ะครับพยายามจะบอกว่าตัวเองมีความมั่นคงมากแค่ไหนครับบ้านที่อยู่ถูกระบุให้เป็นสิทธิ์สมรสที่ผู้ขัดขานยกให้ดิฉันเพื่อให้ดิฉันเลี้ยงดูลูกต่อให้ไม่ได้ให้ฉันก็ซื้อเองได้ค่ะส่วนเรื่องความมั่นคงทางการงานงานของดิฉันมีความมั่นคงเป็นอย่างมากและดิฉันทำงานนี้ต่อเนื่องกันมาเป็นระยะเวลากว่า10 ปีแล้วค่ะโอ้วันทุกคนซื้อได้แต่ก็ไม่ได้ซื้อเองส่วนงานที่ทำเป็นเวลา10 ปีถ้าไม่ได้ทำงานฉันป่วยคลอดหรือลูกไม่สบายจะสามารถทำงานหรือรับรายได้ไหมครับรายได้ก็เป็นไปตามงานที่ทำค่ะเงินก็แปลว่าไม่มีความมั่นคงทีนี้แสดงว่าไม่มีความพร้อมใช่ไหมครับขอค้านครับเชิญเป็นคำถามที่มาจากการตัดสินส่วนตัวผู้ร้องอธิบายแล้วครับว่างานที่ทำตลอด10 ปีสามารถเลี้ยงดูบุตรได้ตลอดเวลาที่ผ่านมาให้อยู่ในดุลพินิจของศาล
Him talking about her being pregnant, like as if she will get pregnant from, I mean, anyone, of course, getting pregnant again, she will have to have another husband, someone who can take care of her and her daughter. Yes. Yes. Oh, even my heart is เอานั่นคือพยานสองวันสั่นอ๋อพยานฝั่งนั้นเยอะคือแถลงจะลองดูเอาได้ป่ะแต่ฉันว่าแค่พยานบุคคลไม่พอว่ะต้องมีพยานวัตถุด้วยมีใครเก่งได้ฉันหรือว่าพลังแห่งรักอะไรของความตายเนี่ยแหละไม่อยากไปค้างใครว่ะให้ช่วยเขาไม่ได้ถ้าแกไม่ได้อยากเป็นแอนิเมเตอร์เนี่ยแกคงเป็นทนายที่เก่งนะแต่ก็พอฉันไม่อยากเป็นทนายของแบบนี้แหละขอโทรศัพท์ไปดิฉันต้องคุยกับพลอยทำไรวะฉันจะให้เขาเตรียมอะไรเพิ่มเขาเดี๋ยวมาจากเอกสารแสดงว่าผู้ร้องมีรายได้สม่ำเสมอและรายได้เพิ่มเติมจากอะไรบ้างครับรายได้ของดิฉันจะมาจากเงินเดือนพื้นฐานของสำนักงานในการทำงานเป็นบรรณาธิการและมีรายได้เพิ่มเติมอีก3ส่วนค่ะส่วนที่1จะมาจากการเป็นบรรณาธิการนวนิยายต่อเล่มส่วนที่2มาจากการรับงานเขียนในตลาดอย่างเช่นการเขียนบทความในนิตยสารมาส่วนที่3เป็นรายได้จากค่าเช่าบ้านพื้นที่ดินมรดกซึ่งจะรวมกันเป็นเงินมากกว่า1ล้านบาทต่อปีค่ะแกดูดีแล้วเหรไม่ใช่จะเหมือนพ่อเป็นคนนะพ่อก็ไม่รู้เลยจ้ะแต่พ่อยังพ่อยก็ไม่ได้มีทาง It turned out to be like him
ชั่วต่อเขาได้ฉันเคยคิดที่อยากจะมองหน้ามันเลยแต่ยังไงมันก็เป็นหลานที่ฉันรู้สึกผิดเกินทุกวันนี้ที่ยอมให้แต่งงานกับคนแสนชั่วอย่างแกไงรู้นะถอนคำพูดให้เกียรติศาลด้วยถอนก็ได้ขอโทษฉันตอนนี้ป้าย้ายมาอยู่กับปอนแล้วนะแม่ป้าให้ปอย้ายมาเรียนที่มีสอนรังสรรค์พ่อไม่กลับมาบ้านเราอีกเลยหลังจากงานศพแม่แต่แม่ไม่ต้องเป็นห่วงนะปอยจะใช้ชีวิตของตัวเองให้ดีไอ้ปอยเว้ยเร็วๆตาปอยขอบใจป้ามากเลยนะจ๊ะที่มาเป็นพยานในปอยไม่ต้องมาขอบใจฉันหรอกขอบใจพ่อหนุ่มทนายโน้น He is doing everything ปอยจะได้เกษตรหรอลองยื่นหน่อยก่อนแต่ถ้าป้าอยากให้กลับมาช่วยทำสวนที่บ้านก็อาจจะไปราชมงคลมั้งอยากเป็นนักเขียนไม่ใช่หรอทุกวันนี้ก็เขียนอยู่นะไม่รู้อ่ะยังไงก็ต้องเรียนที่เดียวกับเราจะทำการ์ตูนเปิดไฟเขียนเรื่องถ้างั้นผมต้องลองคุยกับป้าอีกทีหนึ่งก่อนแต่เขาคงไม่ว่าอะไรหรอกป้าไม่ค่อยสนใจเราอีกแล้วไม่สนใจที่ไหนล่ะแม่เอาจะเลี้ยงพ่อจะโตหรอจริงๆแล้วพ่อไม่อยากผมมารบกวนป้านะครับมันเองยังไม่อยากให้มาเลยแล้วเองมาทำไมพ่อเคยบอกผมว่าถ้าป้าไม่รักก็คงไม่เลี้ยงพ่อมาไอ้หนุ่มเนี่ยมันทำให้รู้ว่าป้าต้องทำหน้าที่ป้าบ้างจะร้องห่มร้องไห้ทำไมว่างๆก็ไปเยี่ยมบ้านบ้างนะยังไงอ่ะบ้านนั้นก็เป็นบ้านแกตลอดแหละขอบใจใช่แล้วครับแต่เวลาพายไม่เยอะแล้วI'm
ายุ18เดินก็ไม่ได้ความจำก็เสื่อมเกิดเหี้ยอะไรในชีวิตเยอะไปหมดเลยอ่ะถ้าจะต้องตายขอตายแบบนี้เพียวเลยก็ว่าการงานฉันให้แกแค่หลังนักสืบพยานนะพยานต้องผ่าตัดแกจะเป็นเหี้ยเป็นหาเป็นความจำเสื่อมอะไรก็เป็นไปแต่หน่อยฉันให้จำได้ว่าแกเป็นน้องฉันThis episode. ข้าพเจ้าขอสาบานต่อพระแก้วมรกตเจ้าพ่อหลักเมืองอาสยามเทวาธิราชและสิ่งศักดิ์สิทธิ์ทั้งหลายว่าข้าพเจ้าจะเบิกความต่อศาลด้วยความสัตย์จริงทั้งสิ้นหากข้าพเจ้าเอาความเท็จมากล่าวแม้แต่น้อยขออภัยเพียงอันตรายและความวิบัติทั้งปวงจงบังเกิดแก่ข้าพเจ้าและครอบครัวโดยพันหากข้าพเจ้ากล่าวความจริงต่อศาลขอให้ข้าพเจ้าและครอบครัวจงประสบแต่ความสุขความเจริญผมเป็นบิดาของเด็กหญิงเพทาตรงทำดีขอคัดค้านการเลี้ยงดูบุตรของนางสาวจิวรีจางจิรานนท์ด้วยเหตุผลหลายประการประการแรกเลยครับถึงผู้ร้องจะมีรายได้เฉลี่ยต่อปีสูงแต่ก็ไม่มีความมั่นคงและไม่มีโอกาสเติบโตทางรายได้ในขณะที่การเลี้ยงดูเด็กคนหนึ่งต้องใช้ทุนสูงขึ้นในแต่ละปีของการเติบโตซึ่งต่างกับผู้ค้านที่มีทั้งสามารถบริษัทว่าความWhat gives him guarantee that for him, nothing can happen to him? I mean, he can never be able, he can never be able to raise this girl. He can never be able to provide. What gives him guarantee that it all will be well with him than with the other? เสียพายกับเจ้าไปแล้วดีกันแล้วเหรอจะเสียพายอ่ะแล้วรู้ได้ไงว่าเราอยู่ที่นี่ก็เห็นมาเช็คอินร้านนี้บ่อยๆหายโกรธแล้วI mean, them talking like this is everything. Because she is... พี่พักต้อง
หาเรื่องตะวันได้แล้วนะถึงเจ้ากับตะวันจะอยู่กันในฐานะเพื่อนมาตั้งนานเนี่ยแต่มันก็ไม่ได้แปลว่าสิ่งที่พี่พันกับเจ้าทำเนี่ยมันถูกต้องนะถ้าพี่รักเจ้ามากเนี่ยก็ช่วยจำไว้หน่อยว่าที่พี่ได้เจอเจ้าเนี่ยก็เพราะตะวันไอ้เล็กบิสเอาตัวตะเล็กกิ๊ดเดย์อัสซิลเบิร์กกิ๊งแกเพิ่งรู้ความจริงตอนนี้แหละแม่งโคตรหวานเลยพี่คุณพลอยอ่ะมันอยู่อิตาลีนี่เองไม่ได้ติดคู่ทะเบียนสมรสเป็นเมียกูซะหน่อยกี่พี่พานYour wife is in need and I go for her. Why are you still holding on to my wife? Yours is in need and I go for yours. This is beautiful. Oh, from tears to smiling like this. I didn't see that coming. Ooh. Enjoy yourselves.
อาเอ้ยที่ผ่านเลิกฉันมาแล้วแกยังไม่เข้าใจอะไรก่อนก็จะพ่อมาบอกฉันว่าเขาทำความเข้าใจแกผ่านหนังสือเซเปียนจริงตัวผู้อ่ะมันก็ต้องพยายามหาทรัพยากรเพื่อมาปกป้องครอบครัวของมันมันก็เลยต้องเป็นหัวหน้าครอบครัวไงจริงๆฉันก็เชื่อแล้วว่าไอ้โกสินมันก็คงรักฉันจริงๆนั่นแหละแต่มันแค่เป็นลิงชั่วแล้วยังไงถ้าเราเป็นคนไงเราไม่ใช่ลิงเรามีสัญชาตญาณเราก็ต้องทำตามมันด้วยแต่เอมพัตตี้อ่ะมันไม่ใช่แค่ซิมพัตตี้แกรู้สึกแต่แกก็ต้องเข้าใจมันด้วยไม่ใช่ว่ารู้สึกแต่ว่าไม่เข้าใจอะไรเลยเอาว่าครอบครัวค่ะมันไม่ใช่ว่าใครทำหน้าที่อะไรแต่มันคือเราต้องทำไปด้วยกันนี่ขนาดแกยังไม่ได้แต่งงานกับเขาเลยอ่ะแกคิดเองเออเองทำเองไม่สนใจเขาเลยถ้าไม่แปลกหรอกนะถ้าคนพาพลอยเขาจะโกรธแกทำเซียนเรียนมาเลยนะมีครูเขาสบายมากทำไมคุณถึงอยู่ที่นี่ไม่ไปวัดความไม่ปล่อยจางเหรอค่ะดิฉันประสบอุบัติเหตุทำให้ไม่สามารถมีลูกได้เมื่อมาเจอกับน้องเพและได้รู้จักคุณค้างเมื่อคุณแม่ของน้องเพเลี้ยงลูกได้ไม่ดีก็เลยเอ็นดูและตั้งใจว่าถ้าได้แต่งงานกับคุณค้างน้องเพก็จะกลายเป็นลูกคนเดียวของฉันค่ะA good mother, a good mother shouldn't be calling another mother a not a good mother. A biological mother, and you call her, she is not good? She is not a good mother to her daughter? It's coming out of your mouth.Your infertility is not a guarantee that you will love that girl forever. We've seen many infertility ladies abusing other ladies' kids because they can't give birth their own and they feel jealousy. We've seen that. We've experienced that. Doing everything to be a good girl for a man. Oh my god. She is changing for Taiwan. I want to see my baby happy. I'm happy for him. Oh.วัน
พายโทรหาหมออ่ะผมไปอยู่แล้วพี่ป่วยจากครั้งที่แล้วได้ปะป่วยนะเดินก็ไม่ได้ความจำก็เสื่อมพูดอย่างเดียวถึงกับคนชื่อพลอยต่างคนได้รู้เรื่องนี้นะไม่ควรหรอกตอนนี้แม่กำลังโฟกัสเรื่องลูกอยู่ตอนปีใหม่มันกำลังแย่นะมันอาจจะไม่เหลือเวลาเราก็ได้เราต้องทำอะไรได้บ้างไหมถ้าคุณจิตวิญญาณรู้อยู่แล้วล่ะแล้วความรู้สึกล่ะความรู้สึกของคุณจิตวิญญาณจะทำให้ปียังมีชีวิตต่ออยู่หรือเปล่าไม่รู้แต่ถ้ามีนะช่วยบอกมาทีให้เราไปส่งไหมไม่ต้องไม่ไปทำงานแล้วหรอไม่อยากไปอ่ะเราจะเอาเงินที่ไหนแต่งงานเราลดขนาดงานลงมาได้ไหมเพื่อนสิ่งที่เราคิดมันไม่ใช่แค่งานแต่งงานแต่มันคือทั้งชีวิตของพวกเราเลยนะเราอยากมีลูกอยากให้ลูกมีโรงเรียนดีๆนี่ถ้าไม่ใช่เพื่อนถ้าเราเทเงินทั้งชีวิตทิ้งเราก็ไม่แคร์แต่เผาว่านี่คือเพื่อนนี่ความเผาเพื่อนมากมากหรอมากมากต่างหากI like it when she's like this. I like it. Well, I like it when she acts like that. Shy. It's Aaron. It's unique. ก็ขอโทษจริงๆนะเพื่อนต่อจากนี้เรามาใช้เวลาที่จำกัดมีความสุขไปด้วยกันนะโอ้ that is our relationships should be guys let's learn from this oh my god I like the way they ended this. Giving each other time to heal and I mean not giving them that much distance, still showing them affection, still showing them that you still want to go on ahead with everything. And then you still apologize for everything that you at the end you remind her how much you love her and how much you love him
That is how relationship should be. You quarrel, you argue, you fight, but at the end, it's love, huh? Because love wins everything. He is back. Okay. I'm sorry. I want her to do anything she can so that Roy gets her daughter back. I don't care. Right now, I think they should focus more on Pimai's health because, I mean, this man needs help. He needs help. The more time they spend without him going to the hospital, the more he is losing his chances of living longer. I think they should do something about that. Convince him to first go to the hospital. But at the same time, I want Ploy Pang to get her daughter back. Honestly, this guy. I don't know why this guy is behaving like this. And this so-called sweetheart he has right now, who is saying infertility and I will love this girl as if she is my own. Better than her mom because her mom is not a good mom. I mean, that is rubbish. That is total rubbish. No one will love your kids more than you do, more than you will love them. No one will ever love your child better than you, her mom, her dad. No one, no one. Even if you love your recent wife, your recent husband, you hate your ex-wife, you hate your ex-husband, but still, they will never be the same figure the biological parents were in your life. I mean, these kids need their biological parents more than anything. I'm giving this view as someone who has been raised by a step-parent before. Even if your mom dies, even if your dad dies, anyone that replaces your mother or your father will never love you the same way your mom loved you or the same way your dad loved you. I'm saying this as someone who lived with a mother and who lived with someone who never gave birth to me. I know what I'm talking about. So this lady talking rubbish that I will love her more than her biological mom because her mom is not a good mom. I will be a better. There is no way she can ever raise her better than her real mom. There is no way she can ever love her better than her biological mother. No way. If this lady never liked her daughter, she wouldn't have been fighting today for her rights to see her daughter, for her rights to be with her daughter. She is showing that she is ready to do anything as long as she is in her daughter's life. Because this is something that she grew up missing. This is something she didn't have. Her dad wasn't part of her life, and her mom
died when she was still a teenager. So she knows what love is, and she wants to give her the best love she wasn't given by her own parents. She wants to shower her with love. She wants to shower her with everything that she missed. That is why she's working so badly. Oh my God, I have started talking too much. You know, when I start talking, I don't finish. I don't know why. I don't know what's wrong with me. But guys, I want this lady to have her daughter back. I don't care what they do. I don't care what they will do. I want them to do anything so that she gets back her daughter. If they want to have, they can adopt another daughter. It's okay. She said she can't give birth. She is infertility. She can adopt any daughter and raise that one. But this one has her own mom. Yes, she can adopt another girl or a boy, raise her like her own child. But let the lady raise her own child. Period. Aish. And I'm so happy that Tawan flew all the way to Italy for the love of his life. That was sweet. I'm so happy for him that he was able to bring her back home. And I think this time it's forever. She won't leave because she is planning on marrying her. So we're going to have weddings here. On top of that, Mank also came back from the U.S. to propose to Ploy. Oh my God. I think we're going to have like 5 weddings at once. I can't wait. I can't wait. Anyway, guys, thanks for watching. I'll catch up with you in the next one. That will be definitely next week. Love you all. Bye-bye.